నేను భూమిని బిడ్డ, నీ పాదాలకు నేలగా, నీ ఊపిరికి చెట్లుగా, నీ ఆకలికి ధాన్యంగా, నీ ముచ్చట్లకు వేదంగా ఉన్నాను. ఉంటూనే ఉన్నాను. కానీ నువ్వు నన్ను గుర్తుపెట్టావా? గుర్తుపెట్టుకున్నావా? నీ అడుగుల కింద నేను ఏడుస్తున్నాను. వినిపిస్తుందా నీకు? వినిపించట్లేదా? నా అడవులను నీవు తుడిచేస్తున్నావు. నా మీద బరువైన కట్టడాలు కడుతున్నావు. నాపై నీవు మిగిల్చింది విషపు పొగలు, ప్లాస్టిక్, విషపు నీరు. ఒకప్పుడు నా గర్భం విత్తనాలతో నిండిపోయేది. ఇప్పుడు అక్కడ బొగ్గు కోసం, కేబుల్ లైన్ల కోసం తవ్వి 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 నన్ను, నా ఒళ్ళంతా గాయాలు, పుండ్లు చేస్తున్నారు. నాకు ఓదార్పు ఇచ్చే వానల్ని కూడా నువ్వే మాయం చేశావు. నా పిల్లలు, పక్షులు, జంతువులు ఒక్కొక్కరుగా నన్ను వీడి వెళ్తున్నారు. వాటి అరుపులు నన్ను చీల్చేస్తున్నాయి. నేను తట్టుకోలేకపోతున్నాను. నా గర్భంలో ఉన్న మొలకలు నన్ను అడుగుతున్నాయి, తల్లి వెలుగు చూపిస్తావా అని. అడిగినప్పుడు నేనేమి చెప్పాలి? నీవే కదా వెలుగు తీసేశావు బిడ్డ. కానీ ఇంకా నాకు ఆశ ఉంది. ఒక చిన్న బిడ్డ విత్తనం నాటినప్పుడు, ఒక యువతి వృక్షాన్ని కాపాడినప్పుడు, ఒక తండ్రి తన పిల్లలకి ప్రకృతి గురించి ప్రేమగా నేర్పినప్పుడు, అప్పుడు నేను మళ్ళీ నవ్వుతాను. ప్రకృతి ప్రేమను అందరికీ, తన పిల్లలందరికీ మీరు తల్లిదండ్రులు తన పిల్లలకి ప్రకృతి గురించి నేర్పండి. భయపడవద్దు బిడ్డ, కేవలం నన్ను ప్రేమించు. నీవు ప్రేమిస్తే నేను మళ్ళీ పచ్చబడతాను.